హాయ్ ఫ్రెండ్స్, నేను సుష్మా. ఈరోజు నేను మీతో చెప్పాలనుకున్న టాపిక్ ఏంటి అంటే, సాధారణంగా శీతాకాలంలో ఈ జలుబు దగ్గు అనే సమస్యలు వస్తూ ఉంటాయి. ఈ జలుబు దగ్గు తగ్గడానికి కొన్ని గృహ చిట్కాలు నేను మీతో షేర్ చేసుకోవాలనుకుంటున్నాను ఫ్రెండ్స్. సో ఎవరైతే ఈరోజు నా వీడియోని ఫస్ట్ టైం చూస్తున్నారో మీరు సబ్స్క్రైబ్ చేసుకున్నట్లయితే నా వీడియో యొక్క నోటిఫికేషన్స్ అన్నీ మీకు రావడం జరుగుతుంది. మొదటి నుంచి చివరి వరకు స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్. సో నా కంటెంట్ అంతా కూడా మీకు క్లియర్గా అర్థమవుతుంది. శీతాకాలంలో ఈ జలుబు దగ్గు అనేది మనం సహజంగా చూస్తూనే ఉంటాం. సో ముందుగా మనం దీన్ని ప్రివెంట్ చేయనట్లయితే వేరే రకాల వ్యాధులు కూడా దారి తీసే అవకాశము చాలా ఎక్కువగా ఉంటుంది. ఒక సామెత ఉంది ఫ్రెండ్స్ లోకంలో, ఏంటి అంటే జలుబుకి మందులు వేసుకుంటే వారం రోజులు, వేసుకోకపోతే 7 రోజుల్లో తగ్గుతుంది అంటారు. అంటే సాధారణంగా జలుబుకి మందులు వాడినా వాడకపోయినా అది తగ్గడానికి కొంచెం ఎక్కువ సమయం పడుతూ ఉంటుంది. సో ఈ జలుబు వల్ల ఈ ప్రస్తుత దినాలలో జలుబు వచ్చినా దగ్గు వచ్చినా అది కరోనా ఏమో అనే భయం కూడా చాలామందికి ఉంటూ ఉంటుంది. సో ఈ సాధారణమైన ఈ జలుబు దగ్గును తగ్గించడానికి మన వంటింట్లో ఉండే కొన్ని గృహ చిట్కాల ద్వారా మనం దాన్ని పూర్తిగా తగ్గించవచ్చు ఫ్రెండ్స్. మొదటి చిట్కా, ఇది మన పూర్వీకుల దగ్గర నుంచి అందరూ ఫాలో అయ్యే చిట్కా. అదేంటి అంటే పసుపు వేసిన పాలు. సో ఒక గ్లాసు పాలల్లో ఒక చిటికెడు పసుపు, వేడి పాలలో పసుపు వేసి చక్కగా తీసుకున్నట్లయితే ఆ పసుపులో ఉన్న యాంటీ బ్యాక్టీరియల్ ప్రాపర్టీ వల్ల ఆ దగ్గు జలుబు ఉపశమనం పొందడానికి ఎంతగానో దోహదపడుతుంది. రెండవది అల్లం టీ. టీ చేసేటప్పుడు అందులో అల్లం ముక్కని చిన్న చిన్నగా తరిగి లేకపోతే పేస్ట్ చేసి అందులో వేసినట్లయితే అల్లంలో కొన్ని యాంటీ బ్యాక్టీరియల్ ప్రాపర్టీస్, అల్లంలో ఉన్న కొన్ని గుణాల వల్ల మనకి ఈ జలుబు దగ్గు నుంచి ఉపశమనం అనేది త్వరగా కలుగుతుంది. మూడవదిగా చూసినట్లయితే మనకి తేనె, నిమ్మరసము. 1 టీ స్పూన్ తేనె, 1 టీ స్పూన్ నిమ్మరసం, 2 టీ స్పూన్ల తేనె తీసుకొని ఒక చిన్న గ్లాసులో గోరువెచ్చని నీళ్లు వేసుకొని ఒక 75 ml వాటర్లో ఈ మిశ్రమాన్ని అంటే 1 టీ స్పూన్ నిమ్మరసాన్ని 2 టీ స్పూన్ల తేనెని బాగా కలిపి తీసుకున్నట్లయితే మనకి చక్కగా నిమ్మరసంలో విటమిన్ సి యాంటీ ఆక్సిడెంట్ ప్రాపర్టీ ఉంటుంది. తేనెలో ఉన్న ఔషధ గుణాలు బట్టి ఈ దగ్గు జలుబు నుంచి మనకి రిలీఫ్ అనేది చాలా త్వరగా లభిస్తుంది ఫ్రెండ్స్. నాలుగవదిగా చూసినట్లయితే మనము తులసి, అల్లము. సో తులసి ఆకులు, కొంచెం అల్లం తీసుకొని కొన్ని నీటిలో మరిగించి అది తీసుకున్నట్లయితే కనుక ఆ వాటర్ని తీసుకున్నట్లయితే అందులో ఉన్న కొన్ని ప్రాపర్టీస్ని బట్టి ఈ దగ్గు నుంచి జలుబు నుంచి ఉపశమనం అనేది లభిస్తుంది ఫ్రెండ్స్. 5వ టిప్, వెల్లుల్లి. చాలామందికి తెలియదు ఫ్రెండ్స్, కానీ ఈ వెల్లుల్ని లైట్గా రోస్ట్ చేసి రోజుకి 2 నుంచి 3 తీసుకున్నట్లయితే వెల్లుల్లి కొలెస్ట్రాల్ తగ్గించడానికి మాత్రమే కాకుండా ఈ దగ్గుని తగ్గించడానికి కూడా ఉపయోగపడుతుంది. ఎందుకంటే వెల్లుల్లిలో అలెసిన్ అనే కాంపౌండ్ ఉంటుంది, అది యాంటీ బ్యాక్టీరియల్ ప్రాపర్టీని చూపిస్తుంది. కాబట్టి ఈ దగ్గు నుంచి జలుబు నుంచి ఈ వెల్లుల్లి కూడా ఉపశమనం కలిగించడానికి ఎంతగానో దోహదపడుతుంది. సో ఈరోజు మీరు హోమ్ రెమెడీస్ తెలుసుకున్నారు కదా ఫ్రెండ్స్. ఈ టిప్స్ కనుక మీరు ఫాలో అయినట్లయితే, ఒకవేళ మీరు దగ్గుతో జలుబుతో బాధపడుతూ ఉన్నట్లయితే ఖచ్చితంగా చాలా ఉపయోగపడతాయి ఫ్రెండ్స్. మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయడం మాత్రం మర్చిపోవద్దు ఫ్రెండ్స్. ఇంకొక టాపిక్తో మరలా మీ ముందుంటాను ఫ్రెండ్స్. అంతవరకు గుడ్ బై.